얼굴에 여드름 흉터, 흔히들 그러죠. 멍게? 달 표면 같다. 이런 말로 그동안 얼마나 상처를 많이 받으셨습니까? 그렇지만 해결 방법도 마땅치 않았죠. 매번 가야 되는 레이저 시술, 그리고 효과 없는 한의사의 치술들로 지치셨을 것도 분명하고요. 모든 걸 다 해 보셔도 안 되시는 분들은 고객수성형외과에 기계버큐로 오시면 됩니다. 기계버큐는 확연하게 울퉁불퉁한 표면을 깎아내서 완전히 표면을 리셋시켜서 피부마저도 좋아지는 치료입니다. 수술 전후는 이쪽 링크를 참조하시면 자세히 보실 수 있을 것입니다. 오셔서 그동안의 컴플렉스를 해결하십시오.